탑주 뿌리 효능, 먹는 방법. 계절별 자연의 변화에 따른 선조들의 생활상을 담은 농가월령과 삼월령. 앞산에 비가 괜히 살진 향채 캐오리라. 삽주, 두릅, 고사리며 고비, 도랏, 어아리를 일부는 엮어 달고 일부는 무쳐 먹세. 이른 봄 삽주 싹이나 초여름 삽주의 부드러운 줄기와 잎은 그 향이나 씹히는 감으로 산나물 가운데서도 맛이 좋은 것으로 손꼽혀요. 농가월령가에서도 묘사됐듯 나물 무침, 말려 묵나물로 이용하거나 생쌈으로 먹어도 쓴맛이 입맛을 돋워주어 색다른 맛이에요. 삽주 순을 꺾으면 흰즙이 나오는데 흰즙의 식물은 대개 염증을 없애는데 뛰어난 효능이 있다고 알려져 있지요. 그러나 삽주하면 창출, 백출이라는 한약재명으로 앞서 유명하고 한방과 민간에서 널리 알려진 이유는 무엇보다 삽주 뿌리의 효능 때문인데요. 신선하고 맑은 향이 진하게 나는 삽주 뿌리는 그 약효 성분을 나타내는 정유 성분을 1.5에서 7%쯤 함유하고 있어요. 일반적으로 가을이나 봄에 줄기에 가까운 길게 자란 묵은 뿌리에 말린 것을 창출, 뿌리 아래쪽으로 이어진 덩이 뿌리, 즉 햇뿌리를 껍질 벗겨 말린 것을 백출이라 하여 사용하고 있습니다. 창출은 땀을 내게 하는 작용이 백출보다 강하고 반면 땀을 먹게 하며 위를 튼튼히 하는 데는 백출이 더 좋다고 하네요. 삽주 뿌리의 양여신 삽주고 또는 창출고는 늙지 않고 병들지 않게 하는 선약으로 고소해서 전해지고 온갖 위장질환에 효능이 크다고 알려져 있는데요. 향약 집선방에는 삽주 뿌리를 가루내 늘 먹거나 오랫동안 달여 고를 만들어 꾸준히 먹으면 몸이 가벼워지고 온갖 병이 없어져 장수하게 된다고 하였답니다. 동의학사전에는 삽주뿌리 효능에 대해 맛은 쓰고 달며 성질은 따뜻하다. 비경, 위경, 소장경, 심경에 작용한다. 비기를 보하고 입맛을 돋우며 소화를 잘 되게 한다. 또 습을 없애고 담을 삭이며 오줌을 잘 누게 한다. 땀을 멈추고 태아를 안정시킨다. 주요 성분인 정유가 중추신경에 대해 적은 양에서는 진정작용을 한다. 또 다림약은 인뇨작용, 억균작용을 나타낸다. 하루 6에서 9g을 다림약, 알약, 가루약 형태로 먹는다고 하였습니다. 삽주 뿌리와 쑥을 태운 연기는 공기 중에 온갖 균을 없애 정화시켜 대단한 공기 소독 효과가 있다고 해요. 겨울 산에서는 씨앗은 날아가 버려도 자태를 흐트러뜨리지 않고 곱게 마른 삽주를 볼 수 있습니다. 삽주는 국화과의 여러 해살이 풀로 산이나들의 양지 바르고 메마른 땅에서 자라는 식물 전체가 매우 강인한 식물이에요. 울퉁불퉁한 굵고 단단한 뿌리는 마디가 있고 꽃은 다소 우악스러운 가시망의 포에 감싸여 있는 모습이 인상적이며 윤인하고 두터운 잎은 가장자리에 가시 같은 톱니를 지녔지요. 삽주뿌리 달인물로 식혜를 만들면 훌륭한 전통 음료가 되고 누룩과 밥을 넣어 막걸리를 만들면 효능, 맛, 향 모두 일품이랍니다. 에어컨 바람에 등골이 오싹. 인위적 환경에 길들여져 자연의 감각은 점점 둔감해져 가고 바람결에 계절의 변화를 느끼며 자연의 이치에 순응하며 살았던 선조들의 삶이 새삼 대단해 보이는 요즘입니다.